消暑。白居易。何以消煩暑？端坐一院中，眼前無象物，窗下有清風。散熱由心靜，涼生唯室空。此時新自保，難更與人同。白居易嘅消暑係一首充滿生活智慧嘅夏日小品。詩人開篇自問自答：如何消除煩人嘅暑熱呢？原來只需端坐喺庭院之中，屋入面無多餘嘅雜物，窗下自然會有清風吹來。後四句點出核心哲理：熱氣消散源於內心平靜，涼意滋生因為居室空曠。當身心達到呢種自在嘅境界時，個中嘅體會係難以與他人分享。呢首詩反映咗白居易崇尚簡樸、順應自然嘅處世態度。喺冇冷氣嘅古代，佢主張心靜自然涼，唔靠外物，而係透過減少慾望，保持寧靜嚟調節身體感受。室空既係寫樸素環境，亦都暗喻心無掛礙。呢種智慧對現代人同樣有啟發。當我哋被炎熱同埋焦慮困擾時，不妨試試放下雜念，回歸內在嘅從容。全詩語言淺白，卻耐人尋味，展現咗白居易一貫嘅平易與深遠。消暑。白居易。何以消煩暑？端坐一院中，眼前無象物，窗下有清風。散熱由心靜，涼生唯室空。此時新自保，難更與人同。